हरे कृष्ण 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 अनु हरे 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 राम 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 हरे हरे कृष्ण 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 हरे राम राम हरे हरे कृष्ण अंदरिकी సో ఈరోజు 18 రోజులలో భగవద్గీత అనేటువంటి ఈ కార్యక్రమానికి ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున మీ అందరికీ కూడా స్వాగతం తెలియజేస్తూ ఉన్నాము. సో ఈరోజు మనము ఆ భగవద్గీత యథాతథములోని 11వ అధ్యాయమైనటువంటి విశ్వరూపము అనేటువంటి అధ్యాయాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. సో నిన్నటి అధ్యాయమైనటువంటి భగవద్ విభూతి, ఆ భగవంతుని యొక్క విభూతులను ఆయన అర్జునుడు అడగడము, దానికి ఆ భగవంతుడు ఈ సృష్టిలో ఏ విధంగా ఉన్నారు అనేటువంటి అంశాలని తెలియచేయడం జరిగినటువంటిది. సో అయితే ఆ అధ్యాయం యొక్క చివరిలో కృష్ణ భగవానుడు చెప్తాడు, కానీ ఓ అర్జున, ఈ సమస్తమైనటువంటి జ్ఞానం యొక్క అవసరం ఏమున్నది? నువ్వు ఇదంతా అడిగావు, నేను తెలియచేశాను. నా యొక్క అనంతమైనటువంటి ఆ విభూతులలో సూచన ప్రాయంగా ఉన్నటువంటి కొన్నింటిని మాత్రమే నేను నీకు తెలియచేశాను. ఎందుకంటే నా యొక్క రూపాలకు అంతమే లేదు. సో నీకు నేను చెప్పిందంతా కూడా నా అనంతమైనటువంటి ఈ విభూతులలో కేవలం సూచన ప్రాయం మాత్రమే నేను నీకు తెలియచేశాను. సో దీని యొక్క అవసరం ఏమున్నది? నా యొక్క ఒక్క అంశ చేత మాత్రమే నేను ఈ విశ్వమంతా వ్యాపించి ఉన్నాను మరియు పోషిస్తూ ఉన్నాను అంటూ ఆ భగవంతుడు చెప్పినటువంటి అంశానికి కంటిన్యూషన్ గా ఇక ఈ అధ్యాయంలో అర్జునుడు ఆ కృష్ణ భగవానుడు ఈ విశ్వమంతా ఏ విధంగా వ్యాపించి ఉన్నాడు అనేటువంటి దాని కొరకు ఆయన యొక్క విశ్వరూపాన్ని దర్శించగోరినటువంటి వాడై అడుగుతాడు, నీ యొక్క విశ్వరూపాన్ని నాకు చూయించు అని. అందుకే ఈ అధ్యాయము విశ్వరూప దర్శనము లేదా విశ్వరూప దర్శన యోగంగా భావించబడేటువంటి ఈ అధ్యాయాన్ని మనం ఈరోజు చూడబోతూ ఉన్నాము. హరే కృష్ణ. సో ఈరోజు ఈ అధ్యాయాన్ని ప్రారంభించుకునే ముందుగా ప్రార్థన. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీ గురో శ్రీయుత పదకమలం శ్రీ గురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణు పాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామీతి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. హే కృష్ణ కరుణా సింధో దీన బంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో హరే కృష్ణ అందరికీ. ఈరోజు మనము చూడబోతూ ఉన్నటువంటిది ఆ భగవద్గీతలోని 11వ అధ్యాయమైనటువంటి విశ్వరూప దర్శన యోగము అనేటువంటి అధ్యాయాన్ని మనము చూడబోతున్నటువంటిది.
సో ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయము మంగళూరు కర్ణాటక తరపున మీ అందరికీ మరొకసారి స్వాగతం తెలియచేస్తూ ఈరోజు ఈ అధ్యాయంలో ఉన్నటువంటి అంశాలను తెలుసుకోవడానికి మనము అంటే ముఖ్యంగా ఈరోజు ఉన్నటువంటిది ఇది దర్శన యోగము. ఆ భగవంతుణ్ణి ఎలా దర్శించుకోవచ్చు అనేటువంటి విధంగా చక్కగా ఆ వ్యాస మహర్షులు వారు తెలియచేసినటువంటి అంశాన్ని అక్కడ కురుక్షేత్ర రణరంగంలో అక్కడ ఉన్నటువంటి దృశ్యాలను ఏ విధంగా అతడు దర్శించుకున్నాడో, సంజయుడు ధృతరాష్ట్రుడికి వివరిస్తూ ఉన్నాడో ఆ అంశాలను మనము ఈరోజు చూడబోతూ ఉన్నటువంటిది. సో ఏదైతే చూస్తూ ఉన్నామో వివరణ, అది ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధన ఆధారంగా. శ్రీల ప్రభుపాదుకి జై. సో ఇక ఈ అధ్యాయంలోని మొదటి శ్లోకము ఇంతకుముందే చెప్పాము. ఆ నిన్నటి అధ్యాయం యొక్క చివరి శ్లోకంలో భగవంతుడు చెప్పినటువంటి అంశము. సో ఇదంతా ఎందుకు అర్జున, నా యొక్క ఒక్క అంశ చేత మాత్రమే నేను ఈ సమస్త విశ్వాన్ని వ్యాపించి పోషిస్తూ ఉన్నాను కదా అని చెప్తాడు. అప్పుడు అర్జునుడు ఇక ఆయన కనిపిస్తుంది ఆ భగవంతుడి యొక్క విశ్వరూపాన్ని అంటే మరి ఇక్కడ ఆ భగవంతుణ్ణి అర్జునుడు నమ్మక కాదు అంటే, ఎందుకంటే భగవంతుడికి సంబంధించినటువంటి విషయాలను చాలా శ్రద్ధ విశ్వాసాలతో ఉన్నటువంటి శుద్ధమైనటువంటి భక్తుడు, ఒక ప్రియమైనటువంటి శిష్యుడు. కానీ ఇక్కడ ఏంటంటే భవిష్యత్తులో మరొకళ్ళు ఆ భగవంతుడిని అని చెప్పుకోకుండా, తర్వాత మరి ఆ మనలాంటి వాళ్ళకి ఆ భగవంతుని గురించి తెలుసుకునేటువంటి విషయాలను మనకి తెలిసే విధంగా ఆ ఉద్దేశంతోనే అర్జునుడు ఈ విధంగా అడుగుతూ ఉంటాడు. కానీ అతనికి ఏదో డౌట్తో కాదు, మానవాళికి ఉపయోగపడే విధంగా. అలాగే మరలా ఇది ఇంకా ఎవరైనా నేను భగవంతుణ్ణి అంటే కలియుగంలో వచ్చేటువంటి విషయాల్లో ఎక్కడైనా భగవంతుణ్ణి అంటే మరి ఆ భగవంతుడు అనేటువంటి వాడు విశ్వరూపాన్ని దర్శించగలగాలి. సో అలా దర్శించిన వాడిని మనం భగవంతుడిగా నమ్మగలిగేటువంటి విషయాలు కూడా మనకి ప్రామాణికంగా కూడా ఉండడానికి ఆ విధంగా అర్జునుడు అడిగి ఉండవచ్చు. సో అర్జునుడు అంటున్నాడు ఇక్కడ, అర్జున ఉవాచ మదనుగ్రహాయ పరమం గుహ్యం అధ్యాత్మ సంజ్ఞితం యత్వయోక్తం వచస్తేన మోహోయం విగతో మమ. సో అర్జునుడు అంటూ ఉన్నాడు, పరమ రహస్యమైన ఆధ్యాత్మిక జ్ఞానమును నీవు దయతో తెలిపినవి విన్న తరువాత నా మోహమంతా ఇప్పుడు తొలగిపోయింది. ఎందుకంటే అర్జునుడు మోహానికి గురి అయ్యి తన యొక్క కర్తవ్యాన్ని విస్మరించినటువంటి పరిస్థితులలో మొదటి అధ్యాయంలో చూసాం. తన యొక్క ధనుర్బాణాలను పక్కన పడవేసి ఆ రథంలో కూర్చుండిపోయాడు, నేను యుద్ధం చెయ్యనంటాయి అనుకుంటూ. సో ఇక ఆ తర్వాత భగవంతుడు 2-3 అధ్యాయాలలో రహస్యమైనటువంటి జ్ఞానం అంటూ 7-8 అధ్యాయాలలో మరింత రహస్యమైనటువంటిది అని. సో ఇక 9వ అధ్యాయంలో అత్యంత రహస్యమైనటువంటి జ్ఞానం అంటూ భగవంతుడు తెలియచేశాడు. ఇక 10వ అధ్యాయంలో ఆ భగవంతుని యొక్క విభూతులను తెలియచేశాడు. ఇవన్నీ విన్న తర్వాత సో 10వ అధ్యాయం ప్రారంభంలో అర్జునుడుతో కృష్ణ భగవానుడు అంటాడు, నీ హితము కొరకు నేను మరింత శ్రేష్టమైనటువంటి జ్ఞానాన్ని నీకు నేను తెలియచేస్తూ ఉన్నాను అర్జున. అంటే మరికొంత నీకు నేను తెలియజేస్తున్నాను అంటూ తన శిష్యుడికి ఆ భగవంతుడు తన భక్తుడికి తెలియచేసినటువంటి అంశాలు, మరింత జ్ఞానాన్ని కలగజేశాడు. సో ఇంతకుముందు కూడా మనకు చతుశ్లోకే భగవద్గీతలు ఎవరికి ఆ భగవంతుడు జ్ఞానాన్ని ఇస్తాడు అనేటువంటి అంశంలో కూడా చూసినట్టు. సో ఈ విధంగా ఆయన అర్జునుడు అంటూ ఉన్నాడు ఇక్కడ, పరమ రహస్యమైనటువంటి ఈ ఆధ్యాత్మిక జ్ఞానమును నా మీద దయతో నీవు నాకు తెలిపావు. ఇవన్నీ కూడా నీవు తెలిపినవన్నీ నేను విన్న తర్వాత నా మోహమంతా తొలగిపోయిందయ్యా ఇప్పుడు అంటూ అర్జునుడు ఆ కృష్ణ భగవానుని అంటూ ఇంకా అంటున్నాడు. ఆ మోహం తొలగిపోయి ఆ భగవంతుణ్ణి అర్థం చేసుకున్నటువంటి అర్జునుడు ఆనందంతో ఇక్కడ ఆ కృష్ణ భగవానుణ్ణి ఓ కమలనేత్రుడా అంటే అర్జునుడు యొక్క ఆ భగవంతుని అర్థం చేసుకున్నటువంటి స్థితి ఇక్కడ చూస్తే శ్రీకృష్ణ భగవానుని యొక్క కన్నులు ఆ కమల మాదిరిగా ఉన్నాయని చెప్తున్నారు.
సో కమల దళాల మాదిరిగా గోచరిస్తూ ఉన్నాయని చూస్తూ ఆనందంతో అంటూ ఉన్నాడు. ఆ మోహం తొలగిపోయి కృష్ణ భగవాన్ని అర్థం చేసుకుని అర్జునుడు అంటున్నాడు ఇంకా, ఓ కమల నేత్రుడా, సర్వజీవుల జనన మరణాలను గురించి నీవు వివరంగా నీ నుండి విన్నాను. నిత్యంగా ఉండేటువంటివి శాశ్వతమైనటువంటి నీ మహిమలను నేను అనుభూతం చేసుకున్నానయ్యా. నీవు ఏవి చెప్పావో దాన్ని నేను యథావిధిగా అర్థం చేసుకున్నాను అంటూ, అంటే ఇక్కడ ఆ అర్జునుడు ఆనందంతో కృష్ణ భగవానుల్ని కమలపత్రాక్షాన్ని సంబోధిస్తూ ఉన్నాడు. ఇక్కడ ఆయనని సో ఇట్లా అంటున్నాడు, భవాప్యహౌ హి భూతానాం శ్రుతౌ విస్తరశో మయా తత్వ కమల పత్రాక్ష మహాత్మ్యమపి చావ్యయం. సో ఆ విధంగా ఆయన్ని కమలపత్రాక్షుడు, అంటే కమలం, శ్రీకృష్ణుడి యొక్క కన్నులు ఆ కమల దళాల మాదిరిగా గోచరిస్తూ ఉన్నాయని సంబోధిస్తూ ఆయన్ని ఇంకా ఆ గతంలో కూడా మనకి గడిచినటువంటి అధ్యాయంలో కృష్ణ భగవానుడు అంటాడు, అహం కృత్స్నస్య జగత్ ప్రభవ ప్రళయస్తత, నేను సమస్త భౌతిక సృష్టికి ఉత్పత్తిని విలయాలను కారణము అని చెప్తూ ఉన్నాడు. అవన్నీ విన్నటువంటి అర్జునుడు ఆయన యొక్క మోహం తొలగిపోయి ఆ నిత్యమైనటువంటి శాశ్వతమైనటువంటి ఆ భగవంతుని యొక్క మహిమలన్నీ విన్న తర్వాత అర్జునుడు ఆ విధంగా చెప్తున్నాడు, నీవు చెప్పినవన్నీ యథావిధిగా అర్థం చేసుకున్నాను, అనుభూతము చేసుకున్నాను అంటూ ఇంకా చెప్తున్నాడు. ఓ పురుషోత్తమ, ఆయన కృష్ణ భగవాన్ని సంబోధిస్తూ ఉన్నాడు. ఓ పరమేశ్వర, నేను ఇక్కడ నా ముందు నీ అసలు రూపము చూసినప్పటికీ నీవు ఇంకా ఈ విశ్వమునందు ఎలా ప్రవేశించావో చూడాలని కోరుకుంటూ ఉన్నాను. నీ యొక్క ఆ రూపాన్ని చూడాలి అని అనుకుంటూ ఉన్నాను అంటూ అంటే ఇక్కడ ఆ భగవంతుడు ఈ భౌతికం ప్రపంచంలో ప్రవేశించి ఆ జగత్తంతా సృష్టి కొనసాగుతూ ఉన్నటువంటిదని చెప్పాడు. సో కనుక అదంతా ఆయన చూడాలి అనేటువంటి ఉద్దేశంతో ఇంతకుముందు చెప్పినట్లుగా ఆయన చూడాలి అనుకుని అది ఇంకా ప్రామాణికంగా ఉండడానికి, మనలాంటి వాళ్ళకి అది దర్శనం ఇవ్వడానికి ఆ అర్జునుడు ఇక్కడ ఆయన్ని యొక్క విశ్వరూపాన్ని, ఈ విశ్వమంతా ఆయన ఏ విధంగా వ్యాపించి ఉన్నాడో, ఆది మధ్య అంతం లేకుండా ఈ విశ్వమంతా భగవంతుడు ఏ విధంగా వ్యాపించి ఉన్నాడో అనేటువంటి విషయాలను చూడాలని అనుకుంటూ ఉన్నాను అంటూ ఇక్కడ ఒక వినమ్రమైనటువంటి శిష్యుడు తన గురువుని ఏ విధంగా అర్జించాలి అనేటువంటి విషయాన్ని ఆయన అడుగుతూ ఉన్నాడు. సో ఇంకా చెప్తూ ఉన్నారు ఆయన, ఓ ప్రభు, ఓ యోగేశ్వర, నీ జగద్రూపమును దర్శించగలిగే సమర్థత నాకు ఉంది అని నీవు అనుకుంటే దయచేసి అపరిమితమైనటువంటి ఆ విశ్వరూపాన్ని నాకు చూపించుము. సో నాకు చూపించు. ఇలా ఎంత ఇక్కడ అడుగుతున్నాడు చూడండి, అర్జునుడు అడిగినటువంటి దాంట్లో ఇక్కడ ఆయన అడిగి ఇంకా అంటున్నాడు, నీ యొక్క విశ్వరూపాన్ని, నీవు విశ్వమంతా వ్యాపించి ఉన్నటువంటి నీ యొక్క విశ్వరూపాన్ని నేను దర్శించదలుచుకున్నాను, నేను చూడాలనుకుంటున్నాను అని మళ్ళీ అంటున్నాడు. ఎందుకంటే ఆ భగవంతుని యొక్క అనుగ్రహం లేనిది కూడా ఏది సాధ్యం కానటువంటి విషయం. సో అందుకే నీవు నా ఎదురుగా ఉన్నటువంటి దేవాది దేవుడు అయినటువంటి నీ శ్యామ సుందర రూపాన్ని నేను చూస్తూ ఉన్నప్పటికీ కూడా నీ యొక్క జగద్రూపాన్ని, ఈ విశ్వమంతా నీవు వ్యాపించి ఉన్నటువంటి నీ రూపాన్ని నేను చూడదలుచుకున్నానయ్యా అన్నట్టు అడుగుతూ ఇంకా ఎలా అడుగుతున్నాడు చూడండి, ఓ ప్రభు, ఓ యోగేశ్వర. సో ఈ అధ్యాయంలో అర్జునుడు ఆ కృష్ణ భగవానుడికి ఉన్నటువంటి నామాలలో అతి ఎక్కువ నామాలను ఇందులోనే ఉపయోగిస్తాడు దాదాపుగా. సో దాదాపుగా ఒక 68 వరకు నామాలు భగవద్గీతలో కృష్ణ భగవానుడికి వాడబడినటువంటివి. అందులో 30 కంటే ఎక్కువగా 35 వరకు దీంట్లో ఈ అధ్యాయంలోనే వాడబడినటువంటివి. సో అందుకే అంటున్నాడు ఇంతకుముందు కూడా పురుషోత్తమ జగద్రూప్. సో ఇక్కడ ఓ ప్రభు, ఓ యోగేశ్వర, నీ జగద్రూపమును దర్శించగలిగే సమర్థత నాకు ఉంది అని నీవు అనుకుంటే, అంటే నీ యొక్క విశ్వరూపాన్ని దర్శించగలిగేటువంటి అర్హత నాకు ఉంది అనుకుంటేనే నీవు నీ యొక్క ఆ అపరిమితమైనటువంటి ఈ విశ్వరూపాన్ని నాకు దర్శించవయ్యా అంటూ వేడుకుంటూ ఉన్నాడు
అర్జునుడు. సో ఆ విధంగా ఎప్పుడైతే అర్జునుడు ఆ కృష్ణ భగవానుల వారిని తన యొక్క విశ్వరూపాన్ని దర్శించమని అడిగాడో, శ్రీకృష్ణ భగవానుడు దానికి సమ్మతించి, ఎందుకంటే తన ప్రియమైనటువంటి శిష్యుడు, భక్తుడు, ఇంత దివ్యమైనటువంటి జ్ఞానాన్ని బోధించినటువంటి వాడు ఆయన అడిగినటువంటి ఈ విశ్వరూపాన్ని చూయించడానికి సమ్మతిస్తూ ఈ విధంగా అంటూ ఉన్నాడు. శ్రీ భగవాను వాచ పశ్య మే పార్థ రూపాన్ని శతశోత సహస్రశః నానా విధాని దివ్యాని నానా వర్ణాకృతిని చ. సో ఆ భగవంతుడు అర్జునుడి యొక్క కోరికను మన్నించి ఈ విధంగా అంటున్నాడు. శ్రీకృష్ణ భగవానుడు ఈ విధంగా పలికాడట. ఓ అర్జున, వందల వేల కొలదిగా గల నానా రకాలైనటువంటి అద్భుతమైన పలు రంగులతో కూడిన ఆకృతులు, పరిమాణాలు, నా యొక్క విభూతులను ఇప్పుడు చూడుము. అంటే ఇక్కడ చూడండి, ఆ భగవంతుని యొక్క విశ్వరూపంలో ఏవి దర్శించవచ్చో ఆయనకి ముందుగానే చెప్తున్నాడు. అంటే నువ్వు విశ్వరూపం చూడదలుచుకున్నావు, అడుగుతున్నావు, నేను చూపెడతానుకున్నాను, కానీ అందులో ఏవేవి నువ్వు చూడవచ్చో వాటిని ఇక్కడ మనం ఒక ఏదైనా అంశం ఉందనుకోండి, ఒక మామూలుగా బయట చూస్తే సినిమా రిలీజ్ అవుతుంది, దానికి ముందు ట్రైలర్ వస్తుంది, అంటే ఇందులో ఇది ఉంటుంది అనేటువంటిది. ఇక్కడ కూడా కృష్ణ భగవానుడు తాను అంటే అర్జునుడు దర్శించబోయేటువంటి దానిలో ఏమేమి ఉంటాయో అనేటువంటి విషయాలను ఆయన తెలియచేస్తూ ఉన్నాడు. ఇంకా చెప్తున్నాడు, ఓ భరతవంశీయుడా, నా యొక్క ఈ విశ్వరూపంలో 12 ఆదిత్యులను, అలాగే 8 మంది వసువులను, రుద్రులను, 11 మంది రుద్రులను, అశ్వినీ దేవతలను, 2 ఉన్నటువంటి అశ్వినీ దేవతలు, అలాగే మరుత్తులను, అలాగే ఇది వరకు ఎప్పుడు కని విని ఎరగని అద్భుతాలను కూడా చూడవచ్చు అర్జున అంటూ అర్జునుడు ఈ విశ్వరూపంలో ఏవేవి దర్శించుకోగలడో ఆ విషయాలని ఆయనకి సూచనప్రాయంగా తెలియచేస్తూ ఉన్నాడు కృష్ణ భగవానుడు. సో ఇంకా చెప్తూ ఉన్నాడు, ఓ గుడాకేశ, అంటే చీకటిని జయించినటువంటి వాడు అర్జునుడు. అంటే ఇక్కడ అన్నాడు, నా మోహమంతా తొలగిపోయిందయ్యా అన్నాడు కదా. అంటే తనలో ఉన్నటువంటి అజ్ఞానాన్ని తొలగించుకున్నాడు ఆ భగవంతుని యొక్క బోధనల ద్వారా అర్జునుడు. అందుకే అంటున్నాడు, ఓ గుడాకేశ, ఓ చీకటిని జయించినటువంటి వాడా, ఓ అజ్ఞానాన్ని జయించినటువంటి వాడా అర్జున, నీవు చూడాలనుకున్నది నా ఈ శరీరంలో తక్షణమే చూడు. ఈ క్షణమే నువ్వు చూడవచ్చు. నువ్వేది చూడాలనుకుంటున్నావో అదంతా ఈ క్షణమే ఈ నీ ఎదురుగా ఉన్నటువంటి ఈ దేహంలోనే నీవు అదంతా చూడవచ్చు, ఏదైతే ఇంతకుముందు భగవంతుడు సూచనప్రాయంగా చెప్పాడు. అలాగే ఇంకా అంటున్నాడు, ఇప్పుడు నీవు చూడగోరే అన్నింటినీ భవిష్యత్తులో నీవు కోరుకునే దానిని నీకు ఈ సార్వత్రిక రూపము చూపిస్తుంది. కదిలేవి కదలనివి అంతా ఇక్కడ పూర్తిగా ఉంది. సో ఇక్కడ భగవంతుడు ఏ విధంగా చెప్తున్నాడు, ఆయన అంటున్నాడు చూడండి, నీవు ఇప్పుడు చూడగోరే వాటన్నింటినీ, అంటే ఇప్పుడు నీకు ఏం చూడాలి అని ఉందో వాటన్నిటినీ ఈ విశ్వరూపము నీ ఎదురుగా ఉన్నటువంటి నా యొక్క ఈ దేహంలోనే అన్నింటినీ నీవు చూడవచ్చు. అలాగే అర్జునుడు 2వ అధ్యాయంలో అన్నాడు, ఈ యుద్ధం ఒకవేళ చేస్తే మేము గెలుస్తామా, మరి వాళ్ళు గెలుస్తారా, ఈ రెండింటిలో ఏది మాకు ఉత్తమమో తెలియదు అన్నాడు కదా. అందుకే భవిష్యత్తును కూడా చెప్తూ ఉన్నాడు భగవంతుడు. సో భవిష్యత్తులో ఏం జరుగుతుందో అనేటువంటి విషయాన్ని కూడా ముందుగానే ఇక్కడ అర్జునుడికి చెప్పబోతున్నటువంటి విషయం. అందుకే అంటున్నాడు, ఇప్పుడు నీవు చూడగోరే అన్నింటినీ భవిష్యత్తులో నీవు ఏది కోరుకుంటున్నావో దాన్ని కూడా నీకు ఈ సార్వత్రిక రూపం చూపిస్తుందయ్యా. సో ఈ సృష్టి అంతా కదిలేవి కదలనివి అంతా కూడా ఈ రూపంలోనే నీకు కనిపిస్తుంది అర్జున అంటూ చెప్తూ ఉన్నాడు. సో అంటూ ఆ భగవంతుడు ఆ అర్జునుడికి తన యొక్క విశ్వరూపాన్ని చూపించడం మొదలుపెట్టాడు అనేటువంటి అంశం. ఈ విధంగా ఏ విధంగా భగవంతుడు ఆయన యొక్క ఎదురుగా ఉన్నటువంటి ఆ దేహంలోనే ఆ ఎదురుగా అంటే అక్కడ రథంలో కూర్చున్నటువంటి అర్జునుడికి ఎదురుగా ఉన్నటువంటి ద్విభుజ శ్యామ సుందర రూపం నుండే ఆ విశ్వరూపాన్ని అంతటినీ కూడా చూపెడుతూ ఉన్నాడు కృష్ణ భగవానుల వారు అర్జునుడికి. సో అయితే మరి ఇక్కడ
కృష్ణుడు అంటూ ఉన్నాడు ఇంకా, కానీ నా యొక్క ఈ విశ్వరూపాన్ని, అంటే నా యొక్క విశ్వరూపాన్ని నీ ప్రాకృతిక కళ్ళతో చూడలేవు. నీకున్నటువంటి ఈ భౌతిక మన మన దృష్టి కొంత పరిమితులలో ఉంటుంది. అన్నిటినీ మనం చూడలేము. కొంత పరిధి వరకు మాత్రమే మనం చూడగలుగుతాం స్పష్టంగా. సో కాబట్టి మరి సమస్తము వ్యాపించి ఉన్నటువంటి ఆ విశ్వరూపాన్ని చూడడానికి ఆ సాధారణమైనటువంటి అర్జునుడికి ఉన్నటువంటి ఆ భౌతికమైనటువంటి దృష్టి సరిపోదు. అందుకే భగవంతుడు అనుగ్రహించి ఆయనకి దివ్యమైనటువంటి దృష్టిని ప్రసాదిస్తూ ఉన్నాడు. సో ఎందుకంటే మనం చూస్తాం, మనం ఈ ఖగోళ శాస్త్రజ్ఞులు కానీ, ఖగోళంలో ఉండేటువంటి ఎంతో బలవంతమైనటువంటి మైక్రోస్కోప్ను ఉపయోగించినా కానీ కొంత పరిధిలో మాత్రమే చూడగలుగుతాం. మరి మొత్తాన్ని ఒకేసారి ఏకకాలంలో మొత్తాన్ని దర్శించుకోవాలి అంటే అది సాధారణమైనటువంటి భౌతికమైనటువంటి కళ్ళతో సాధ్యమయ్యేటువంటి విషయం కాదు. సో కనుకనే ఆయన నీకు దివ్య దృష్టిని ప్రసాదిస్తూ ఉన్నాను, నా యొక్క మహా అద్భుతమైనటువంటి వైభవాన్ని దర్శించుకో అర్జున అంటూ తన శిష్యుడికి అనుగ్రహిస్తున్నాడు, తన భక్తుడికి. అది భగవంతుడి యొక్క అనుగ్రహం. సో ఆ విధంగా భగవంతుడు తన యొక్క రూపాన్ని చూయించడానికి ఇష్టపడి చూస్తున్నాడు. సో ఆ విధంగా వారిద్దరి మధ్య జరుగుతూ ఉన్నటువంటి ఆ సంభాషణను మరలా అంతఃపురంలో ఉన్నటువంటి ఆ సంజయుడు ధృతరాష్ట్రుడితో చెప్తూ ఉన్నాడు. సంజయ ఉవాచ ఏవముక్త్వా తతో రాజన్ మహాయోగేశ్వరో హరిః దర్శయామాస పార్థయా పరమం రూపమైశ్వరం. సో ఇక సంజయుడు ఆ విధంగా చెప్తూ ఉన్నటువంటి అంశము ఏమంటున్నాడు సంజయుడు ఇక్కడ, ఆ ధృతరాష్ట్రుడితో అంటూ ఉన్నాడు సంజయుడు, ఓ రాజా, ఆ మహాయోగేశ్వరుడు అయినటువంటి భగవానుడు ఆ విధంగా పలికి తన విశ్వరూపము అర్జునుడికి ప్రదర్శించాడు. ఆ కృష్ణ భగవానుడు ఎదురుగా ఉన్నటువంటి ఆ కృష్ణ భగవానుడు అర్జునుడితో ఆ విధంగా అన్నాడట. సో నీకు నేను దివ్య దృష్టిని ప్రసాదిస్తూ ఉన్నాను. ఆ దివ్య దృష్టి ద్వారా నా ఈ యొక్క మహా అద్భుతమైనటువంటి వైభవాన్ని అంతా కూడా నీవు దర్శించుకోవయ్యా అర్జున అని చెప్పి ఆ అర్జునుడికి తన యొక్క విశ్వరూపాన్ని చూపిస్తూ ఉన్నాడు అంటూ చెప్తున్నాడు. ఆ విశ్వరూపంలో ఏమేమి అంశాలను చూస్తూ ఉన్నాడు అనేటువంటి అంశాన్ని ఇక్కడ సంజయుడు ధృతరాష్ట్రుడితో చెప్తున్నాడు. ఇక్కడ చెప్తున్నాడు, అనేక వక్త్రనయనం. అర్జునుడు ఆ యొక్క విశ్వరూపంలో అనేకమైనటువంటి ముఖములు, నేత్రాలను మరియు అనేకమైనటువంటి అద్భుత దృశ్యాలను చూస్తూ ఉన్నాడట. అనేకాద్భుత దర్శనం, అనేకమైనటువంటి అద్భుత దృశ్యాలను చూస్తూ ఉన్నాడట. ఇంకా చెప్తున్నాడు, అవి ఎన్నెన్నో దివ్యమైనటువంటి ఆభరణాలను మరియు అనేక రకాలైనటువంటి దివ్య ఆయుధాలను కలిగి ఉన్నాయట. ఆ స్వరూపము అంటే ఆ చూస్తూ ఉన్నటువంటి ఆ ప్రదర్శించినటువంటి ఆ విశ్వరూపము, ఆ ఉన్నటువంటి వివిధ రూపాలలో ఆ భగవంతుడు ఆ విశ్వరూపం శరీరం పైన అనేక మాలలను కలిగి ఉన్నదట ఆ విశ్వరూపం. మరియు దివ్య సుగంధ పరిమళ భూరితమై ఉన్నది అని చెప్తున్నారు. సో ఆ దివ్య సుగంధ పరిమళ భూరితమై అది గుబాళిస్తూ ఉన్నదట, ఆ వాసనలు కూడా అనుభవిస్తూ ఉన్నట్లుగా చెప్తుంది. మహా అద్భుతమైన అనంతమైనటువంటి ఈశ్వరునిగా సర్వత్రా తన ముఖములతో తనను తాను వ్యక్తపరుచుకుని ఉన్నటువంటి, ఈ విశ్వమంతా వ్యాపించి ఉన్నటువంటి ఆ విశ్వరూపాన్ని చూస్తున్నాడయ్యా అర్జునుడు అంటూ సంజయుడు ధృతరాష్ట్రుడితో చెప్తూ ఉన్నటువంటి అంశం ఇక్కడ. సో ఆ విధంగా ఎదురుగా ఉన్నటువంటి ఆ కృష్ణ భగవానుడు, సో ఆయన యొక్క ఆ విశ్వరూపము అనేక ముఖాలతో ఉంది అట. ఆ విధంగా ఇక్కడ కొంచెం మనము దర్శించుకునే విధంగా చూస్తూ ఉన్నట్లయితే అనేక ముఖాలతోనూ అనేక నేత్రాలతోనూ అనేకమైనటువంటి అద్భుతమైనటువంటి దృశ్యాలను అర్జునుడు చూస్తూ ఉన్నాడట. సో ఇక ఆ రూపము
దివ్యమైనటువంటి ఆభరణాలతో అలంకరించబడి ఉందట. ఎత్తి పట్టుకున్నటువంటి పెక్కు దివ్యమైనటువంటి ఆయుధాలను కలిగి ఉన్నటువంటి రూపము అని చెప్తున్నాడు. సో ఆ భగవంతుని రూపంలో ఆయన పైన దివ్యమైనటువంటి మాలలు, పూమాలలు కలిగి ఉన్నట్లుగా చూస్తూ ఉన్నాడు అంటున్నా. ఆ పూమాల అలాగే వస్త్రాలను ధరించి ఉన్నటువంటి వాడుగా. సో అవన్నీ కూడా ఎంతో ఆశ్చర్యకరంగాను, ప్రకాశమానంగాను, అపరిమితంగాను, సర్వవ్యాపకమై ఉన్నటువంటి ఆ విశ్వరూపాన్ని దర్శిస్తూ ఉన్నాడయ్యా అంటూ చెప్తున్నాడు. ఇంకా చెప్తూ ఉన్నాడు ఇక్కడ ఆ సంజయుడు. ఆ విశ్వరూపము ఎంతటి దేదీప్యమానంగా వెలుగుతూ ఉంది అంటే చెప్తున్నాడు. ఆయన చెప్తున్నటువంటి దాంట్లో సంజయుడు శ్లోకంలో ఈ విధంగా చెప్తాడు. దివి సూర్య సహస్రస్య భవేద్యుగపదుతాత్యత యది భాసదృశీ సా స్యాద్ భావస్తస్య మహాత్మనః. సో ఆ విశ్వరూపము ఎంత ప్రకాశమానంగా, అపరిమితంగా, సర్వవ్యాపకంగా ఉన్నదో అంటే చెప్తున్నాడు. ఆకాశంలో లక్షలాది సూర్యులు, ఆకాశంలో అంటే ఆకాశంలో ఏకకాలంలో, ఆకాశంలో వందల వేల సూర్యులు, వందల వేల అంటే లక్షలాది సూర్యులు వెలువడితే, ఒకేసారి ఉదయిస్తే కలిగేటువంటి కాంతి ఆ పరమాత్ముడి విశ్వరూప తేజస్సుకు సాటి కావచ్చు. అంటే ఆ భగవంతుడు ఎంత ప్రకాశమానంగా, దేదీప్యంగా వెలుగుతూ ఉన్నాడు అంటే ఇక్కడ చెప్తున్నాడు. మనము ఒక్క సూర్యుడు ఉదయిస్తే మనకి చీకటంతా పటాపంచలైపోతుంది, ఎంతో వెలుతురుస్తూ ఉంటుంది. మరి అటువంటిది వందల వేల అంటే లక్షలాది సూర్యులు ఒకేసారి ఆకాశంలో ఉదయిస్తే వాటి కాంతి ఆ విశ్వరూపంలోని పరమ పురుషుని తేజస్సును పోలి ఉంటుంది అని చెప్తున్నారు. అంటే అది దానికి దగ్గరగా ఉండవచ్చేమో అన్నట్టు పోలికగా చెప్తున్నాడు, అంతేకాని దానికి సమానమని కూడా చెప్పటం లేదు. సో ఆ విధంగా భగవంతుడు ఆ దేదీప్యమానంగా వెలుగుతూ ఉన్నాడు అని చెప్తూ ఉన్నటువంటి అంశము. సో ఆ విధంగా ఆ విశ్వరూపంలో ఇంకా చెప్తున్నాడు ఆ సంజయుడు ధృతరాష్ట్రుడితో. అప్పుడు ఆ సమయంలో అర్జునుడు దేవదేవుడి దేహంలో, అంటే ఆ భగవంతుని కృష్ణ భగవానుడి యొక్క దేహంలో ఒకే చోట ఎన్నో విధాలుగా విభజింపబడి ఉన్నటువంటి సమస్త ప్రపంచాన్ని సందర్శిస్తూ ఉన్నాడు అని చెప్తున్నారు. తత్ర అని ఇక్కడ ఈ శ్లోకంలో వాడతారు ఆయన. సో అంటే ఇక్కడ అర్జునుడు ఆ విశ్వరూపాన్ని చూసి, అందులో ఆ భగవంతుడు ఒకే చోట ఉన్నటువంటి ఆ భగవంతుడిలో ఎన్నో విధాలుగా విభజింపబడి ఉన్నటువంటి ఆ సమస్తమైనటువంటి ప్రపంచాలు, సమస్త విశ్వాలను అనేకంగా కోటాను కోట్లుగా విభజింపబడి ఉన్నటువంటి ఆ బ్రహ్మాండాలన్నింటినీ కూడా అందులోనే, ఆ దేహంలోనే అర్జునుడు దర్శిస్తూ ఉన్నాడు అనేటువంటి విషయాన్ని చూస్తూ ఉన్నాడు. అంటే అర్జునుడు శ్రీకృష్ణుడి శరీరంలో పలు వేలాది లోకాలను చూడగలిగాడు అని చెప్తారు. అనేక విశ్వాలు, అనేక లోకాలు ఉన్నాయి అనేటువంటిది చూశారు. అదే మనకి వేద సాహిత్యంలో కూడా అనేక లోకాలు ఉన్నాయి అనేటువంటి విషయాన్ని మనకి తెలియచేయబడినటువంటిది. అందులో చాలా కొన్ని బంగారంతోనూ, కొన్ని మట్టితోనూ, కొన్ని అనేక రకాలుగా తయారు చేయబడి ఉన్నవి అని చెప్తారు. అవన్నీ కూడా ఇక్కడ చూస్తూ ఉన్నటువంటి విషయాన్ని సంజయుడు ధృతరాష్ట్రుడితో, అర్జునుడు ఏం చూస్తున్నాడో ఆ విషయాన్ని సంజయుడు ధృతరాష్ట్రుడితో చెప్తూ ఉన్నటువంటి అంశము. ఇంకా చెప్తున్నాడు సంజయుడు ధృతరాష్ట్రుడితో. ఆ విధంగా అవన్నీ దర్శించుకున్న తర్వాతట అర్జునుడు దిగ్భ్రాంతి చెందాడట, విస్మయానికి లోనయ్యాడు అని చెప్తుంది. ఎందుకంటే ఒకేసారిగా అంతటి దేదీప్యమైనటువంటి కోటాను కోట్లుగా ఉన్నటువంటి ఆ లోకాలన్నిటినీ కూడా చూసినప్పుడు అర్జునుడు దిగ్భ్రాంతి చెందాడట, విస్మితుడయ్యాడట, విస్మయానికి గురయ్యాడట, లోనయ్యాడట. రోమాలు నిక్కరబొడుచుకున్నాయట ఆయనకి. సో ఆ విధంగా రోమాలు నిక్కరబొడుచుకున్నటువంటి వాడై ఇక ఆ భగవంతునికి నమస్కారం చేయడానికి తల ఉంచుకున్నాడట. ముఖలిత హస్తుడై చేతులు జోడించి ఆ భగవంతుని ముందు తల ఉంచుకుని ఆ ప్రభువుని, ఆ దేవాదిదేవుడైనటువంటి శ్రీకృష్ణ భగవానుణ్ణి ప్రార్థించడం ప్రారంభించాడయ్యా అంటూ
ఇక సంజయుడు ఆ ధృతరాష్ట్రుడితో చెప్తూ ఉన్నటువంటి అంశము. సో ఇక అర్జునుడు ఇక ఏ విధంగా ప్రార్థిస్తూ ఉన్నాడు అనేటువంటిది ఇక్కడ చూస్తే, అర్జున ఉవాచ పశ్యామి దేవాంస్తవ దేవదేహే సర్వాంస్తతా భూత విశేష సంగాన్ బ్రహ్మణమీశం కమలాసనస్థం ఋషీంచ సర్వానురగాంచ దివ్యాన్. సో ఆ భగవంతుడు యొక్క విశ్వరూపంలో ఆయన చూసిన తర్వాత అర్జునుడు దిగ్భ్రాంతికి గురయ్యి మోహాన్ని రోమాలన్నీ కూడా నిక్కరపరుచుకున్నటువంటి వాడై ఇక తల వంచుకొని చేతులు జోడించి ఆ భగవంతుణ్ణి ప్రార్థించడం మొదలుపెట్టాడు. ఏ విధంగా ప్రార్థిస్తున్నాడు ఇక్కడ చెప్తున్నారు. అర్జునుడు ఈ విధంగా ప్రార్థిస్తున్నాడు కృష్ణ భగవాన్, ఓ శ్రీకృష్ణ, నీ దేహము యందు నేను సకల దేవతలను, ఎన్నెన్నో ప్రాణికోటి సమూహాలను, అంటే నానా రకాలైనటువంటి ఇతర జీవుల యొక్క సమూహాలను, అలాగే ఇంకా కమలంలో కూర్చుని ఉన్నటువంటి ఆ బ్రహ్మదేవుడిని, సో సత్యలోకంలో ఉండేటువంటి బ్రహ్మ ఆ కమలంపై కూర్చున్నటువంటి బ్రహ్మను కూడా చూస్తూ ఉన్నాడని చెప్తున్నారు. బ్రహ్మదేవుడిని, శివుడిని, అందరూ ఋషులను మరియు దివ్య సర్పాలను చూస్తూ ఉన్నారు. అంటే ఇక్కడ మనం చూస్తే అత్యున్నత లోకం బ్రహ్మ దగ్గర నుంచి కింద అత్యల్పంగా ఉండేటువంటి గర్భోదక సాయి విష్ణు ఉండేటువంటి ఆ సర్పాల దాకా కూడా, అంటే ఇక్కడ అర్జునుడు ఆ విశ్వరూపంలోని సమస్తాన్ని చూశాడు అనేటువంటి విషయాన్ని మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి, విశ్వంలోని తొలి జీవుడైనటువంటి బ్రహ్మను, విశ్వము అడుగు భాగంలో ఉన్నటువంటి గర్భోదక సాయి విష్ణువు దేనిపైనైతే శయనిస్తూ ఉన్నాడో ఆ దివ్య సర్పాన్ని చూశాడు. లాస్ట్కి చెప్తున్నాడు అందుకనే. సో ఇక్కడ ఎన్నెన్నో ప్రాణికోటి సమూహాలను, కమల ముందు కూర్చున్న బ్రహ్మదేవుడితో సహా శివుడు, అందరూ ఋషులను మరియు దివ్య సర్పాలను చూశారు. ఆ దివ్య సర్పం అంటే కింద ఉండేటువంటి ఆ విధంగా దివ్య సర్పాన్ని దర్శించగలిగాను అనేటువంటి విషయాన్ని చెప్తూ ఉన్నటువంటిది. సో ఇంకా అక్కడ చూస్తూ ఉన్నటువంటి విషయాన్ని చెప్తున్నాడు. ఓ విశ్వేశ్వర, ఓ విశ్వరూపుడా, అనేకమైన చేతులతో, ఉదరములతో, ముఖములతో, కళ్ళతో ఉన్న నీ యొక్క అనంతమైన రూపములన్నీ నీ దేహంలో చూస్తూ ఉన్నాను. ఈ విశ్వం మొత్తం కూడా ఎదురుగా ఉన్నటువంటి ఆ కృష్ణ భగవానుడి యొక్క దేహంలోనే చూస్తూ ఉన్నాడట అర్జునుడు. అందుకే అంటున్నాడు ఆయన అర్జునుడు, ఓ విశ్వేశ్వర, ఓ విశ్వరూపుడా, హద్దులు లేకుండా అనేక చేతులతో ఇక్కడ ఆయన ఉండేటువంటిది ఇక్కడ అందుకే చెప్తున్నాడు, నీ యందు ఎటువంటి ఆది మధ్య అంతములను నేను చూడలేకుండా ఉన్నాను. అంటే ఇక్కడ ఆ అర్జునుడు కృష్ణ భగవానుడి యొక్క దేహంలో అద్దులు లేకుండా సర్వత్రా వ్యాపించి ఉన్నటువంటి అనేకమైనటువంటి హస్తాలను, ఉదరాలను, నోళ్లను, నేత్రాలను ఆ భగవంతుడి యొక్క దేహంలో అర్జునుడు చూస్తూ ఉన్నటువంటి అంశము అని చెప్తూ ఉన్నాడు. సో అంటే అర్జునుడు శ్రీకృష్ణ భగవానుని అనంతమైనటువంటి వాడుగా ఆ సమస్తము అతనిలోనే చూస్తూ ఉన్నటువంటి అంశము ఇక్కడ. సో ఇంకా ఆ భగవంతుడు చూస్తూ ఉన్నటువంటి విషయాన్ని అర్జునుడు అంటూ ఉన్నాడు. ఇంకా ఆయన, నీవు ఆది మధ్య అంతం లేకుండా ఉన్నావు. అంటే ఆ భగవంతుడి యొక్క విశ్వరూపం ఎక్కడ ప్రారంభమైంది, ఎక్కడ ఆది అంటే ఎక్కడ ప్రారంభమైంది, మరి మధ్య ఎక్కడ ఉన్నది, అంతం ఎక్కడ ఉంది, అవేవి కూడా లేకుండా ఉన్నాడట ఆ భగవంతుడు. ఆ విశ్వరూపము ఆది మధ్య అంతములు లేకుండా ఉన్నది అని చెప్తున్నారు. నీవు ఆది మధ్య అంతం లేకుండా ఉన్నావు, నీ మహిమ అనంతంగా ఉన్నది అనేటువంటి విషయాన్ని తెలియజేస్తూ ఉన్నాడు. సో నీ మహిమ అనంతము, నీవు అనేక బాహువులను కలిగి ఉన్నావు. అలాగే ఇక్కడ సూర్య చంద్రులు ఆ విశ్వరూపము వల్ల ఆ సూర్యుడు చంద్రుడు వంటి వాళ్ళు నీ యొక్క నేత్రాలుగా కనిపిస్తూ ఉన్నారు. నీ నోటి నుండి అంటే అగ్ని జ్వలిస్తూ ఉంది. ఆయన యొక్క నోట్ల నుంచి ప్రతి నోటి నుండి కూడా అగ్ని అనేకంగా ఉన్నటువంటి నోట్ల నుండి అగ్ని జ్వలిస్తూ ఉన్నది అని చెప్తున్నారు. నీ తేజస్సు చేత ఈ సమస్త సృష్టి
ఉత్తేజపరుచుచున్నటువంటి నిన్ను మేము దర్శిస్తూ ఉన్నానయ్యా అంటూ అర్జునుడు ఆ కృష్ణ భగవానుణ్ణి కీర్తిస్తూ ఉన్నాడు. సో ఇక్కడ ఆ భగవంతుడి యొక్క 6 విభూతులకు షడ్విభూతులు అని ఇంతకుముందే మనం చెప్పుకున్నటువంటి దాంట్లో వాటి యొక్క విస్తారానికి అపరిమితమైనటువంటి శక్తి సంపన్నుడు. సో కాబట్టి దానికి ఇక హద్దులే లేకుండా ఉన్నది అనేటువంటిది ఇక్కడ మనము అనేక మార్లు మనకి తెలియబడుతూ ఉన్నటువంటిది. ఎందుకు భగవానుడు అని అంటున్నాం అనేటువంటి దానికి పరాశురముని ఇచ్చినటువంటి నిర్వచనానికి ఇక్కడ మనము ఆ భగవంతుని మనం చూడగలిగేటువంటిది. సో దేనికి కూడా పరిమితి లేకుండా ఉన్నటువంటి వాడు ఆ భగవంతుణ్ణి మనము చూస్తూ ఉన్నటువంటి అంశము. సో ఇంకా చెప్తూ ఉన్నటువంటిది ఆ అర్జునుడు ఇంకా అంటున్నాడు, నీవు ఒక్కడివే అయినను ఆకాశమును సకల లోకాలను వాటి మధ్య గల ప్రదేశాన్ని వ్యాపించి ఉన్నావు. అంటే ఆ భగవంతుడు ఒక్కడిగానే, అంటే సమస్తము వ్యాపించి సర్వము వ్యాపించి ఉన్నటువంటి విషయాన్ని అనేటువంటి విషయాన్ని ఇక్కడ విడివిడిగా కాదు అనేటువంటి దానికి ఇక్కడ మనం నీవు ఒక్కడవే అయినను ఆకాశమును సకల లోకాలను, ఆకాశము లోకాలు, ఆ లోకాలకు మధ్యలో ఉండేటువంటి ప్రదేశాలు, ఒక గ్రహానికి ఇంకొక గ్రహానికి మధ్య ప్రదేశాలు ఎలాగైతే ఉంటాయి మనకి, వాటి మధ్య ఉండేటువంటి ప్రదేశాన్ని కూడా వ్యాపించి ఉన్నావయ్యా నీవు. ఓ మహాత్మా, నీ అద్భుతమైన భయంకరమైన రూపమును చూసి సకల లోకములు భయంతో కంపించిపోవటం కూడా నేను గమనిస్తూ ఉన్నాను. నీ యొక్క ఈ అద్భుతమైనటువంటి దృశ్యాన్ని చూసినటువంటి ఆ సకల లోకాలలో ఉన్నటువంటి వాళ్ళందరూ కూడా కంపించిపోవటము నేను గమనిస్తూ ఉన్నానయ్యా. ఆ లోకాలలో ఉన్నటువంటి వారందరూ కూడా కలత చెందుతూ ఉన్నారు. ఆ కలతలను కూడా నేను నిన్ను చూడగలుగుతూ ఉన్నాను నీ యొక్క విశ్వరూపంలో అంటూ చెప్తూ ఉన్నటువంటి అంశం. సో ఇంకా అంటూ ఉన్నాడు అర్జునుడు, దేవతలందరూ నీ యొక్క ఆశ్రయము పొందుతూ ఉన్నారు. నీ యొక్క ఆశ్రయం పొందుతూ నీలో ప్రవేశిస్తూ ఉన్నారు. కొందరేమో భీతులై చేతులు జోడించి నిన్ను కీర్తిస్తూ ఉన్నారు. మహర్షులు, సిద్ధులు వంటి వారు శాంతి శాంతి అంటూ వేద మంత్రాలతో నిన్ను ప్రార్థిస్తూ ఉన్నారయ్యా అంటూ అక్కడ అర్జునుడు ఏమేమి దర్శిస్తూ ఉన్నాడో ఆ విషయాలన్నింటినీ కూడా, అంటే ఆ రూపం యొక్క భీకరమైనటువంటి ఆకృతికి, దాని యొక్క తేజోమయమైనటువంటి కాంతికి సకల లోకాలలోని దేవతలు కూడా భీతి చెంది రక్షణ కొరకు ఆ భగవంతుణ్ణి ప్రార్థిస్తూ ఉన్నారట. సో అటువంటి ఆ దృశ్యాలను నేను చూస్తూ ఉన్నాను. ఇక మహర్షులు, సిద్ధులు వంటి వారు నిన్ను శాంతింపజేస్తూ శాంతి మంత్రాలతో, వేద మంత్రాలతో నిన్ను ప్రార్థిస్తూ ఉన్నారయ్యా. అటువంటి నిన్ను నేను దర్శిస్తూ ఉన్నాను అంటూ అర్జునుడు కృష్ణ భగవానుతో చెప్తూ ఉన్నటువంటి అంశము. ఇంకా ఆయన చెప్తూ ఉన్నాడు, ఆ రుద్రులు అంటే శివుని సమానమైనటువంటి రూపాలు, ఏకాదశ రుద్రులు అంట, 11 మంది ఆ రుద్రులు, అలాగే ఆదిత్యులు 12 మంది ఆదిత్యులు, అలాగే వసువులు, సాధ్యులు, విశ్వదేవతలు, అశ్వినీ కుమారులు, మరుత్తులు, పితరులు, గంధర్వులు, యక్షులు, అసురులు మరియు సిద్ధులు అందరూ కూడా సంభ్రమాశ్చర్యాలతో నిన్నే తిలకిస్తూ ఉన్నారయ్యా అంటూ ఆ శివుడు సమానమైనటువంటి వాళ్ళు, బ్రహ్మ, ఆ తర్వాత అశ్విని కుమారులు, ఇతర అందరూ కూడా సంభ్రమాశ్చర్యాలతో నిన్ను తిలకిస్తూ ఉన్నారు. అటువంటి విశ్వరూపాన్ని, అటువంటి నీ యొక్క మహా అద్భుతమైనటువంటి రూపాన్ని నేను దర్శిస్తూ ఉన్నాను అంటూ అర్జునుడు అంటూ ఉన్నాడట. సో ఇంకా అర్జునుడు ఆ కృష్ణ భగవానుడితో అంటూ ఉన్నటువంటి అంశము, ఓ దేవదేవా, ఓ జగన్నివాస, ఇంకా అంటున్నాడు, భయంకరమైనటువంటి దంతములతో ఉన్న ఎన్నో నోర్లతో ప్రళయకాల సమయంలో, హరే కృష్ణ, ప్రళయకాల సమయంలో కనిపించేటటువంటి ప్రజ్వలించే అగ్నిలా ఉన్న నిన్ను చూసిన పిదప నేను ఎక్కడ ఉన్నానో మరియు ఎక్కడికి పోవాలో మర్చిపోతూ ఉన్నానయ్యా. దేవతల పరిస్థితి అలా ఉంది. వారందరూ అలా సంభ్రమాశ్చర్యాలతో నిన్ను రక్షణ పొందుతూ అడుగుతూ ఉన్నారు. సో ఈ భయంకరమైనటువంటి దంతాలతో, ఎన్నో నోర్లతోనూ ప్రళయకాల సమయంలో కనిపించేటువంటి ప్రజ్వలించే అగ్నిలా ఉన్నటువంటి నిన్ను చూసిన పిదప
నిన్ను చూసిన తర్వాత నేనెక్కడ ఉన్నానో నన్ను నేను మర్చిపోతూ ఉన్నాను. ఎక్కడికి పోవాలో, ఏం చేయాలో అనేటువంటి విషయాన్ని మర్చిపోతూ ఉన్నాను. ఓ అంతటికి కూడా ఆశ్రయము, దయచేసి నా మీద కృప చూపుము అంటూ ఆ భగవంతుణ్ణి వేడుకుంటూ ఉన్నాడు అర్జునుడు. సో ఇంకా అర్జునుడు ఇక్కడ చూసినటువంటి ఆ దృశ్యాలను చూస్తూ ఆయన అంటూ ఉన్నటువంటి ఇంకా చెప్తారు. దీనికి ముందు కూడా ఆయన అంటాడు, తమకు సంబంధించినటువంటి రాజులందరితో పాటుగా ధృతరాష్ట్రుని పుత్రులందరూ, భీష్ముడు, ద్రోణుడు, కర్ణుడు, మా ప్రముఖ యోధులందరూ కూడా నీ భీకరమైనటువంటి నోళ్లలోనికి వేగంగా ప్రవేశిస్తూ ఉన్నారు. వారిలో కొందరు తమ తలలు నీ దంతాల మధ్య చూర్ణమై చిక్కుపడడం కూడా నేను గమనిస్తూ ఉన్నాను. ఆ భగవంతుడి యొక్క నోర్లలోకి అక్కడ ఉన్నటువంటి ఆ యుద్ధం చేయడానికి తన వైపు ఉన్నటువంటి యోధులు, అలాగే కౌరవుల వైపు ఉన్నటువంటి వాళ్ళు, వీళ్ళందరూ కూడా ఆయన నోట్లలోకి ప్రవేశిస్తూ ఉన్నారట. అది ఎలా ఉందో ఇక్కడ చెప్తూ ఉన్నాడు. ఎన్నో నదులు నీటి ప్రవాహములన్నీయు, అంటే ఆ నదుల యొక్క నీటి ప్రవాహాలన్నీ కూడా సముద్రంలోనికి ప్రవేశించుచూ వచ్చి కలిసిపోయినట్లు, ఎన్నెన్నో నదులన్నీ కూడా ఎక్కడెక్కడ నుండో ప్రవహిస్తూ వచ్చి సముద్రంలో కలిసిపోతూ ఉంటుంటాయి. అదే మాదిరిగానే ఉన్నాయట ఇక్కడ. ఎన్నెన్నో నదుల నీటి ప్రవాహములన్నీయు సముద్రములలోనికి ప్రవహించుచూ వచ్చి కలిసిపోయినట్లుగా ఈ మహాయోధులందరూ, ఇక్కడ యుద్ధం చేయడానికి వచ్చినటువంటి మహాయోధులందరూ కూడా నీ ప్రజ్వలించేటువంటి ముఖములలోనికి ప్రవేశిస్తూ ఉన్నారయ్యా. అటువంటి దృశ్యాలను నేను ఇక్కడ చూస్తూ ఉన్నాను అంటూ ఆ అర్జునుడు అంటూ ఉన్నటువంటి విషయం. ఇంకా అంటున్నాడు, ప్రజ్వలించు అగ్నిలోనికి ఆ శలభాలు అంటే మిడతలు అత్యంత వేగంతో వచ్చి పడి నశించినట్లు ఈ వీరులందరూ కూడా నీ నోర్లలోనికి ప్రవేశించడము నేను గమనిస్తూ ఉన్నాను అంటూ చెప్తున్నాడు. అంటే జ్వలించేటువంటి అగ్ని ఉంటే ఆ అగ్నికి అట్రాక్ట్ అయినటువంటి మిడతలన్నీ కూడా వచ్చేసి అందులో పడి భస్మమైపోతూ ఉంటాయి. అదేవిధంగా ఇక్కడ యుద్ధం చేయడానికి వచ్చినటువంటి ఈ వీరులందరూ కూడా ఆ భగవంతుని యొక్క అంటే భవిష్యత్తు చెప్తున్నాడు. అర్జునుడు అన్నాడు కదా, ఈ యుద్ధంలో మేం గెలుస్తామా, ఎవరు మిగులుతారు అనేటువంటిది భవిష్యత్తు కూడా చూపెడుతున్నాడు ఇక్కడ. సో ఎలా ఉంది అంటే ఇక్కడ ఆ జ్వలించేటువంటి అగ్నిలోనికి ఆ మిడతలంతా కూడా అత్యంత వేగంగా వచ్చి పడి నశించిపోయినట్లుగా ఈ యుద్ధం చేయడానికి వచ్చినటువంటి వీరులందరూ కూడా, కౌరవులు పాండవుల వైపు ఉన్నటువంటి మహాయోధులందరూ కూడా ఆయన యొక్క ఆ నోర్లలోనికి ప్రవేశించి చూర్ణం ఆయన యొక్క దంతాలు ఆ వాడిగా ఉన్నటువంటి దంతాల మధ్య చిరుక్కుపోయి ఆ ముక్కలు ముక్కలుగా అవుతున్నటువంటి దృశ్యాలను చూస్తూ ఉన్నాడట అర్జునుడు ఆ విశ్వరూపం దర్శనంలో. సో ఇంకా ఆయన చెప్తూ ఉన్నాడు అర్జునుడు, ఓ దేవదేవా, ఇంతటి భీకర రూపంలో ఉన్న నీవెవరివో తెలియచేయి. సో ఇంతటి మహా అద్భుతమైనటువంటి రూపంలో ఉన్నటువంటి నువ్వెవరివో నాకు తెలియచేయి. ఎందుకంటే ఆయన గురించి ఆయన తెలియచేస్తే తప్ప మనకు తెలియనటువంటి పరిస్థితి. నీకు ప్రణమిల్లుతూ ఉన్నాను, దయచేసి నాపై కృప చూపుము. నీవు దేవదేవుడవు, నీ స్వభావము మరియు వ్యవహారమును నేను అర్థం చేసుకోలేకున్నాను, కావున నీ గురించి తెలుసుకోగోరుచున్నాను అంటూ ఆ భగవంతునికి సంబంధించినటువంటి విషయాలను ఇక్కడ తెలుసుకోదలసినటువంటి వాడై అంటూ ఉన్నాడు. ఇంతటి భీకర రూపంలో ఉన్నటువంటి నీవెవరో నాకు తెలియచేయవయ్యా. నీకు నేను నమస్కరిస్తూ ఉన్నాను, దయచేసి నా ఎడ ప్రసన్నుడు కావలసిందిగా కోరుకుంటున్నాను. నీవే ఆ ఆదిదేవుడవు, నీ కార్యం ఏమిటో నాకు తెలియదు కనుక నిన్ను గురించినటువంటి విషయాల గురించి నేను తెలుసుకోగోరుతూ ఉన్నాను అంటూ అర్జునుడు ఆ కృష్ణ భగవానుల వారిని అడుగుతూ ఉన్నాడు ఇక్కడ. ఇక దానికి ఆ భగవంతుడు సమాధానం చెప్తూ ఉన్నాడు. శ్రీ భగవానువాచ కాలోస్మి లోకక్షయకృత్ ప్రవృద్ధో లోకాన్ సమాహర్తుమిహ ప్రవృత్తః ఋతేపి త్వాం న భవిష్యంతి సర్వే యోవస్థితా
ప్రత్యనీకేషు యోధాః. సో ఆ భగవంతుడు చెప్తూ ఉన్నాడు, శ్రీకృష్ణ భగవానుడు చెప్తూ ఉన్నాడు. ఎందుకంటే ఈ సృష్టి పైన భూభారం పెరుగుతూ ఉన్నప్పుడు, భూమాత తర్వాత ఇతర దేవతలందరూ కూడా ఆ భగవంతుని వేడుకున్నప్పుడు ఆయన చెప్తాడు, నేను ద్వాపర యుగ అంతమయ్యేటువంటి సమయంలో ఈ భూమిపైకి నా యొక్క స్వయం రూపంలోనే కృష్ణుడిగానే నేను అవతారం తీసుకుంటాను, అప్పుడు ఈ భూమిపై ఉన్నటువంటి భారాన్నంతా తగ్గిస్తాను అని చెప్పారు. సో ఆ విషయాన్ని ఇక్కడగా అంటే చెప్తున్నారు, శ్రీకృష్ణ భగవానుడు చెప్తూ ఉన్నటువంటి సమస్త లోకాలను సర్వనాశనము చేసే కాలమును నేను, జనులందరినీ నశింప చేయుటకు నేను ఇక్కడికి వచ్చాను. అంటే దుర్మార్గులను, మీరు అంటే పాండవులు మరికొద్ది మంది తప్ప ఇరువైపులా ఉన్నటువంటి యోధులందరూ, అంటే నీవు ఇక్కడ మీరున్నటువంటి ఆ పాండవులు తప్ప ఇరువైపులా ఉన్నటువంటి సైనికులందరూ కూడా చంపబడతారు. సో ఈ యుద్ధంలో మేం గెలుస్తామా వాళ్ళు గెలుస్తామా అనేటువంటిది ఉంది కదా. సో మరి ఆ సంశయం ఏదైతే ఉందో అది కూడా తీరిపోతుంది ఇక్కడ అర్జునుడికి. సో కాబట్టి ఆయన చెప్తున్నటువంటి విషయం ఏంటంటే, శ్రీకృష్ణుడు తన మిత్రుడు అయినటువంటి ఆయనకి ఆ భగవంతుడు అనేటువంటి తెలిసినప్పటికీ కూడా పలు రూపాల్లో కలవరపడ్డాడు అన్నమాట ఇక్కడ. సో అందుకే ఆ నిరాశక్తిగా ఉన్నటువంటి అర్జున్ని ఉత్తేజపరచడానికి ఈ విషయాన్ని మరలా చెప్తూ ఆయన చెప్తున్నాడు, ఈ సమస్త లోకాలను సర్వనాశనం చేయడానికి వచ్చినటువంటి కాలోస్మి లోకక్షయ కృత్ ప్రవృద్ధో అని చెప్తూ ఉన్నారు. ఈ జనులందరినీ కూడా నశింప చేయడానికి వచ్చినటువంటి వాడను నేను అని చెప్తున్నారు. మీరు ఆ పాండవులు మరికొద్ది మంది తప్ప మొత్తము అందరూ కూడా ఈ యుద్ధంలో మరణించేవారే అని చెప్తూ ఉంటారు. సో ఇక్కడ సాధారణంగా పాండవులు 5గురు, పాండవుల వైపున ఉన్నటువంటి వారిలో సాత్యకి, యుయుత్సుడు, అలాగే కౌరవుల వైపు అశ్వత్థామ, కృపాచార్యులు, కృతవర్మ అనే వాళ్ళు తప్ప మిగిలినంత వారు కూడా ఆ యుద్ధంలో మరణించారు అని చెప్తారు. సో చెప్పి ఇంకా అంటూ ఉన్నాడు ఆ భగవంతుడు, కాబట్టి మరి అర్జునుడికి సందేహం కలగవచ్చు, మనకు కూడా సందేహం వస్తుంది, అందరినీ ఆ భగవంతుడే చంపుతూ ఉన్నప్పుడు మరి యుద్ధం ఎందుకు, ఇదంతా ఎందుకు అంటే ఆ భగవంతుని యొక్క కృప, ఆ భగవంతుని యొక్క కరుణ ఏంటంటే, ఆ భగవంతుడు ఎంతటి భక్తవత్సలుడు అంటే ఆయన తన భక్తుల కొరకు తాను చేయగలడు, తాను చేయడానికి ఏది ఇది లేదు, కానీ అదంతా తన భక్తులకు కీర్తినిస్తున్నాడు. అర్జునుడు తన భక్తుడు, శుద్ధ భక్తుడు, మిత్రుడు అయినటువంటి అర్జున్ని జగత్ విజేత, ప్రపంచ హీరోని చేస్తూ ఉన్నాడు చేయడానికి. అది ఆ భగవంతుని యొక్క కృప, ఆ భగవంతుడు తన భక్తులకు ఇచ్చేటువంటి వరం, ఆ భక్తులకు ఇచ్చేటువంటి అనుగ్రహం. సో అదే ఇక్కడ చెప్తున్నాడు. కాబట్టి లేసి యుద్ధ సన్నద్ధుడవై కీర్తి పొందు. అర్జునుడికి ఉండే సందేహం కలిగిన మనలాగా మనకు కూడా కలిగేటువంటి సందేహం, ఇదంతా నువ్వే చేసేటప్పుడు నేనెందుకయ్యా యుద్ధం చేయడం అని అంటాడు కదా మళ్ళీ. సో అందుకే చెప్తున్నారు, కాబట్టి లేసి యుద్ధ సన్నద్ధుడవై కీర్తిని పొందు, శత్రువులను జయించి సర్వసంపదలతో ఉన్న రాజ్యాన్ని అనుభవించు. నువ్వు అన్నావు కదా, మేం గెలుస్తాం వాళ్ళు గెలుస్తాం తెలియదు, ఏది వస్తుందో తెలియదు కదా, కాబట్టి ఖచ్చితంగా నీవు గెలిచేటువంటి అవకాశం నువ్వే వస్తావు, ఆ కీర్తి నువ్వు తీసుకో, శత్రువులను జయించి సర్వసంపదలతో ఉన్నటువంటి రాజ్యాలను అనుభవించు. నా ఏర్పాటు చేయవారు ఇంతకు పూర్వమే సంహరింపబడి ఉన్నారు. ఓ సవ్యసాచి, మళ్ళీ చూడండి ఇక్కడ అంతే అనుకుంటూ మళ్ళీ అర్జున్లో ఉండేటువంటి గొప్పతనాన్ని పొగుడుతూ ఉన్నాడు. ఈ సవ్యసాచి అంటే సాధారణంగా మనము ఎవరైనా యుద్ధంలో ఒక చేత్తో బాణం పట్టుకొని ఒక చేత్తో ఆరోస్ వేస్తూ యుద్ధాన్ని చేస్తూ ఉంటారు, కానీ అర్జునుడు 2 చేతులతో కూడా బాణాలను ఏకకాలంలో ఉపయోగించగలిగేటువంటి సమర్థుడు అని చెప్తారు. 2 చేతులు కూడా సమానంగా ఉపయోగించగలిగేటువంటి గొప్పవాడు, అందుకే ఆయన్ని సవ్యసాచి అంటున్నాడు. అందుకే ఇక్కడ సంబోధిస్తూ ఆయన్ని ఉత్తేజపరుస్తూ, ఓ సవ్యసాచి, యుద్ధంలో కేవలము ఒక పనిముట్టులాగా ఉండు, ఒక ఇన్స్ట్రుమెంట్, యు ఆర్ జస్ట్ ఇన్స్ట్రుమెంట్. సో భగవంతుని యొక్క లీలలలో మనము ఒక ఇన్స్ట్రుమెంట్స్ మాత్రమే, ఒక పనిముట్లం మాత్రమే. మనం అనుకున్నా అనుకోకపోయినా జరిగేది జరుగుతూనే ఉంటుంది, అంటే కర్మల ప్రకారంగా. సో కనుక ఇక్కడ ఆ భగవంతుడు మనల్ని ఒక పనిముట్లాగా ఈ క్రమాల్లో ఉపయోగిస్తూ ఉంటాడు. నువ్వేదో ధృతరాష్ట్రుడిని, నువ్వేదో కర్ణుడిని, వీళ్ళెవరినో చంపుతాను, ద్రోణాచార్యుడిని సంహరిస్తా, వారందరూ కూడా చావవలసిన వాళ్ళే నా ఏర్పాటు ద్వారా.
కనుక ఆ కీర్తి నువ్వు పొందు అంటూ ఆ కీర్తిని తన చేసేటువంటి ఆ భగవంతుడు తన భక్తులకు ఇచ్చేటువంటి గొప్ప అవకాశము ఇది అనేటువంటి అంశం. సో ఆ విధంగా విన్న తర్వాత మళ్ళీ అర్జునుడు అంటున్నాడు, ఓ ఋషికేశ, నీ మహిమను పొగుడుతూ జగత్తంతా ఆనందము అనురాగము పొందుతూ ఉన్నది. రాక్షసులేమో భయపడి అన్ని వైపులకు పారిపోతూ ఉన్నారు. సిద్ధుల సంఘాలన్నీ నీకు నమస్కరిస్తూ ఉన్నాయి. నీ విషయంలో ఇదంతా సమంజసమే కదా, మరి నీకు జరగకపోతే ఎవరికి జరుగుతుందయ్యా ఇది అంటూ ఆ అర్జునుడు అక్కడ జరుగుతూ ఉన్నటువంటి దృశ్యాలను మళ్ళీ కీర్తిస్తూ, ఇక అర్జునుడికి తన ఆ కృష్ణ భగవానుడికి యొక్క ఇంత విశ్వరూపాన్ని దర్శించిన తర్వాత, యథార్థాన్ని అర్థం చేసుకున్న తర్వాత, అంతకుముందే ఆయన యొక్క విభూతుల ద్వారా అజ్ఞానం తొలగిపోయింది. సో తొలగిపోయిన తర్వాత అంతకుముందు తాను కృష్ణ భగవానుడితో కలిసి జీవించినప్పుడు చేసినటువంటి విషయాలను గుర్తు తెచ్చుకుంటున్నాడు. సో సాధారణంగా మనము జర్నీ చేస్తూ ఉన్నాం అనుకోండి, ట్రైన్లోనో బస్సులోనో, మన పక్కన ఒక వ్యక్తి కూర్చుంటాడు అనుకుందాం, పరిచయం అవుతుంది, మాట్లాడుకుంటూ ఉంటాం. సో సాధారణంగా మన గురించి ఎప్పుడు మానవులకు మనకు సహజంగా ఉండేది మన గొప్పతనాలు, మన గొప్పల గురించి చెప్పుకుంటూ ఉంటాం, ఎప్పుడు ఏదో మాట్లాడతాం. మరి వీళ్ళిద్దరు చిన్నప్పటి నుంచి స్నేహితులుగా ఉన్నారు. సో కాబట్టి వారిద్దరు సంబంధించిన గుర్తు చేసుకుంటూ ఉన్నారు. అలాగే మన ట్రైన్లో ఉన్నటువంటి వ్యక్తి, మనం వెళ్ళామనుకోండి, ఆఫీస్కి వెళ్ళిన తర్వాత ఆఫీసులో మన బాసో లేదా ఒక ఉన్నతమైనటువంటి గొప్ప వ్యక్తి అనుకోండి, ఒక ప్రధానమంత్రి అయినా తెలవని వాడు ప్రధానమంత్రి పక్కన కూర్చుంటే మామూలుగానే మాట్లాడతాం, అతడు ఫలానా వ్యక్తి అని తెలిస్తేనే మనం ఆ విధంగా. సో ఇప్పుడు ఎప్పుడైతే కృష్ణ భగవానుడి యొక్క విశ్వరూపాన్ని దర్శించుకుని మొత్తాన్ని తెలుసుకున్నాడో, ఇక అర్జునుడు వేడుకుంటున్నాడు కృష్ణ భగవానుని, నీ మహిమలు తెలియక, నీ యొక్క గొప్పతనం ఇదంతా నాకు తెలియక నిన్ను నా మిత్రుడుగా అనుకుంటూ, నువ్వేదో నా సాధారణంగా మన ఇద్దరు మిత్రులు చిన్నప్పటి నుంచి కలిసి ఆడుకున్నాం కదా, అడవుల్లో నుంచి చిన్నప్పటి నుంచి. సో మా మేనమామ కొడుకువే కదా నువ్వు. సో మన ఇద్దరం ఇలా ఆడుకున్నాం, ఏమన్నా ఎలా ఉన్నాం మన ఇద్దరం చిన్నప్పటి నుంచి. నిన్ను నేను అలా ఆడుకున్నప్పుడు ఓ కృష్ణ, ఓ యాదవ, ఓ మిత్రమా అని నిర్లక్ష్యంగా పిలిచి ఉంటాను, నేను అదు చనివితో ప్రదర్శించుంటాను. ఒక్కోసారి మన స్నేహితుల మధ్య పిలుస్తాం కదా, రే రారా అని, లేకపోతే ఓ పిలుస్తాం, కుళ్ళంతో పేరు పిలుస్తాము, లేకపోతే ఇంకేదైనా మనం నిక్ నేమ్స్ పెట్టుకుంటే ఆ విధంగా పిలుస్తూ ఉంటాం. ఇంకా చెప్తున్నాడు, ఆడుతూ ఉన్నప్పుడు, విశ్రాంతి తీసుకుంటూ ఉన్నప్పుడు, కూర్చున్నప్పుడు, భోజనం చేస్తూ ఉన్నప్పుడు, ఏకాంతంలో ఉన్నప్పుడు, లేదా ఇతరుల సమక్షంలో ఉన్నప్పుడు నీ పట్ల హాస్యానికైనా నేను అమర్యాదగా ప్రవర్తించి ఉండవచ్చు కదా. ఓ అచ్యుత, అంటే ఓ శాశ్వతుడైనటువంటి వాడా, నీవు నా తప్పులన్నింటినీ మన్నించవలసిందిగా ప్రార్థిస్తూ ఉన్నాను అంటూ వేడుకుంటున్నాడు అర్జునుడు శ్రీకృష్ణ భగవానుల వారిని. సో ఇంకా ఇక ఆయన వేడుకునేటువంటి ఆ విషయాల్లో ఎలా వేడుకుంటా ఉంటాడు అంటే ఆయన చెప్తున్నాడు ఇక్కడ, ఈ సమస్త లోకానికి చర అచురులకు నీవే తండ్రివి, నీవే దానికి పరమ పూజ్యుడువు, అత్యున్నత ఆధ్యాత్మిక గురువు నీవే, కృష్ణం వందే జగద్గురు అంటాం. సో నీకంటే గొప్పవారు, నీతో సమానమైన వారు ఎవరూ ఉండలేరు. ఓ అపరిమిత శక్తి సంపన్నుడా, మూడు లోకాలలో నీకంటే గొప్పవారు ఎవరైనా ఎలా ఉంటారయ్యా అంటూ ఇక ఆ భగవంతుణ్ణి కీర్తిస్తూ ఉన్నాడు. సో ఇంకా చూస్తూ ఆయన ఇక ఆయన్ని వేడుకుంటూ ఉంటాడు. ఎప్పుడూ చూడని ఈ విశ్వరూపాన్ని చూసి నేను ఆనందించాను. అదే సమయంలో నా మనసు భయంతో కలత చెందినది. ఓ దేవదేవా, ఓ జగన్నివాస, దయ ఉంచి నీ భగవద్రూపమును చూపించి నన్ను అనుగ్రహించు అంటూ వేడుకుంటున్నాడు. సో ఆ విధంగా తన తప్పులన్నీ మన్నించమని వేడుకుంటాడు. ఎలా అంటే, ఒక తండ్రి తన కుమారుని ఏ విధంగా అయితే క్షమిస్తాడో ఆ విధంగా క్షమించమని అడుగుతాడు. అలాగే ఒక స్నేహితులు వాళ్ళ యొక్క పొరపాట్లను ఏ విధంగా క్షమించుకుంటారో ఆ విధంగా క్షమించమని, ఒక ప్రియుడు తన ప్రియురాలి యొక్క అపహాస్యాలన్నింటినీ ఏ విధంగా మన్నిస్తాడో ఆ విధంగా మన్నించమని వేడుకుంటూ ఉన్నాడు అర్జునుడు. వేడుకుని అంటున్నాడు, ఇక ఎన్నడూ చూడనటువంటి నీ యొక్క విశ్వరూపం చూసి నేను ఆనందించానయ్యా, పరమానందం పొందాను. కానీ అదే సమయంలో మనసు కూడా భయంతో కలత చెందిందయ్యా. ఆ దేవతలు ఇతర వాళ్ళు ఎలా అయితే కలత చెందారో నేను కూడా నా మనసు భయంతో కలత చెందినది. ఓ దేవదేవా, ఓ జగన్నివాస, దయవుంచి నీ భగవద్రూపమును చూయించి అనుగ్రహించు. ముందేమో విశ్వరూపం చూయించమన్నాడు, అది చూయించిన తర్వాత ఇక ఆ విధంగా అయినటువంటి అర్జునుడు మళ్ళీ
ఆ శాంత రూపంలో ఉన్నటువంటి దేవాది దేవుడైనటువంటి ఆ రూపాన్ని చూయించి తన్ను అనుగ్రహించమని వేడుకుంటూ ఉన్నాడు. ఇంకా అంటున్నాడు, ఓ విశ్వరూప, ఓ సహస్ర రూప, మునుపటిలాగే కిరీటము, గద, చంక చక్రాలను ధరించినటువంటి నిన్ను నేను చూడదలుచుకున్నాను. అంటే ఆ చతుర్భుజ నారాయణ రూపం చూడదలుచుకున్నాను అంటున్నాను. 4 భుజాలతో పూర్వ రూపంలోనే నాకు సాత్కారించవయ్యా అంటూ వేడుకుంటూ ఉన్నాడు. ఇంకా అడుగుతున్నాడు. ఆ విధంగా ఆయన్ని వేడుకున్న తర్వాత ఇక శ్రీ అర్జునుడు వేడుకను మన్నించినటువంటి కృష్ణ భగవానుడు ఈ విధంగా అంటున్నాడు, ఓ అర్జున, నా యొక్క అంతర్గత శక్తి ద్వారా భౌతిక ప్రపంచంలో ఈ అత్యున్నతమైనటువంటి సార్వత్రిక రూపాన్ని సంతోషంగా నీకు చూయించాను. ఏంటంటే తన భక్తుడు కోరుకున్నటువంటి దాన్ని, భక్తుల యొక్క కోరికలను నెరవేర్చడము ఆ భగవంతుని యొక్క ఇది అని చెప్తారు, ఆయన చేస్తాడు. సో అందుకే ఆ భగవంతుడు, ఆ భక్తుడైనటువంటి అర్జునుడు కోరిక మేరకు ఆ భగవంతుని యొక్క అంతర్గత శక్తి ద్వారా భౌతిక ప్రపంచంలోనే అత్యున్నతమైనటువంటి ఆ విశ్వరూపాన్ని సంతోషంగానే నీకు నేను చూయించానయ్యా అని చెప్తున్నాడు. తేజోమయము, సర్వోత్తము, సనాతనము, అనంతము అయిన నా విశ్వరూపము నీకు ముందు ఎవ్వడు ఎప్పుడూ చూడలేదు అంటూ చెప్తూ ఉన్నారు. సో అంటే అర్జునుడు భగవానుని యొక్క విశ్వరూపాన్ని చూడగోరాడు. అందుకే కృష్ణ భగవానుడు తన భక్తుడైనటువంటి అర్జునుడి ఎడ కృపతో ఆ తేజోపూర్ణము, విభూతి పూర్ణము అయినటువంటి తన విశ్వరూపాన్ని చూయించారు అని చెప్తున్నాడు. సో చూయించడమే కాకుండా అంటున్నాడు, ఆ తేజోపూర్ణము అయినటువంటి, అంటే విభూతి పూర్ణాలైనటువంటి ఆ విశ్వరూపాన్ని ఇంకా ఇంతకు ముందు ఎవడు ఎప్పుడు చూడలేదు అనేటువంటి విషయాన్ని చెప్తూ ఉన్నాడు. సో ఆ విధంగా వారిద్దరి మధ్య జరుగుతూ ఉన్నటువంటి సంభాషణను మరలా సంజయుడు ధృతరాష్ట్రుడితో చెప్తున్నాడు. సో ఇక్కడ అర్థమైంది ధృతరాష్ట్రుడికి. ఎందుకంటే తన కొడుకులందరూ కూడా పోయేటువంటి పరిస్థితే, యుద్ధంలో తనకు అపజయమే అనేటువంటి విషయాన్ని ఆల్రెడీ చూపించినటువంటి విషయం. సో ఇప్పుడు ఇక ఆ ధృతరాష్ట్రుడి పరిస్థితిని ఒకసారి మనం అందరూ ఊహించుకోవచ్చు. సో మొదట్లో ఎప్పుడైతే మొదటి అధ్యాయం చివరిలో యుద్ధం చెయ్యను అనగానే, అర్జునుడు యుద్ధం చెయ్యట్లేదు అనగానే చాలా సంతోషంలో ఉన్నటువంటి పరిస్థితి. సో ఇప్పుడు ఇక ఆయన యొక్క పరిస్థితి భయంకరంగా ఉండేటువంటి విషయం. ఎందుకంటే తన కొడుకు దుర్యోధనుడు యుద్ధంలో విజయం సాధించి ఆ భీష్ముడు, ద్రోణాచార్యుడు, కర్ణుడు, అశ్వత్థామ వంటి వారి యొక్క సహకారంతో రాజు అవుతాడు అని అనుకుంటున్నాడు. అలాగే తాను కూడా రాజా ఉండాలి అనేటువంటి భావనలో ఉన్నటువంటి ఆయనకి ఇక ఏదో అంటాం కదా, నిప్పుల పైన నీళ్లు చల్లిన మాదిరిగా ఆయన యొక్క ఆ సంతోష ఉన్నటువంటిది అంతా కూడా పోయినటువంటి పరిస్థితి. ఇక సంజయుడు అంటున్నాడు ఈ విధంగా, సంజయుడు ధృతరాష్ట్రుడితో ఈ విధంగా అంటున్నాడు, భగవంతుడైనటువంటి శ్రీకృష్ణుడు అర్జునుడితో ఇలా మాట్లాడి అతని చతుర్భుజ రూపాన్ని దర్శించాడు. చివరికి అతడు తన ద్విభుజ రూపాన్ని అర్జునుడికి చూపించాడు. సో అలా చూపించడం ద్వారా భయపడుతూ ఉన్నటువంటి, మనసు కలత చెంది ఉన్నటువంటి అర్జునుడు ఓదార్చబడ్డాడయ్యా అంటూ ఇక అర్జునుడు యొక్క సహజ స్థితికి వచ్చినటువంటి పరిస్థితిని, తన కుమారులకు విజయ అవకాశం లేదు అనేటువంటి విషయాన్ని సంజయుడు ధృతరాష్ట్రుడికి ఇక్కడ చెప్పబడినటువంటి అంశం. సో ఇంకా అర్జునుడు అంటున్నాడు అంట, అర్జునుడు ఇలా అన్నాడు అని చెప్తున్నాడు, ఓ జనార్దన, అత్యంత సుందరమైనటువంటి నీ మనుష్య రూపము చూసి, ఎందుకంటే ఈ శ్యామ సుందర రూపం, మోహన రూపం, సో మదన మోహన రూపమైనటువంటి రూపం. సో ఆ మనుష్య రూపం చూసి నా మనసు శాంతించినది, నేను నా మళ్ళీ సహజ స్వభావాన్ని పొందినానయ్యా అంటూ చెప్తూ ఉన్నాడు. సో మళ్ళీ భగవంతుడు అర్జునుడితో ఈ విధంగా అంటూ ఉన్నాడు, నీవు చూసే నా యొక్క రూపము దర్శనం పొందట ఎంతో దుర్లభమైనది. దేవతలు కూడా ఈ రూపాన్ని దర్శించాలని నిత్యము కోరుకుంటూ ఉంటారు అర్జున అంటూ చెప్తున్నారు. ఆయన చెప్తున్నాడు ఇక్కడ, సుదుర్దర్శమిదం రూపం దృష్టవానసి యన్మమ దేవాపస్య అప్యస్య రూపస్య నిత్యం
దర్శన కాంక్షిణః. ఆ దేవతల వంటి వారు కూడా ఎప్పుడు ఈ రూపాన్ని దర్శించడం అని నిరంతరము కోరుకుంటూ ఉంటారు. కానీ వారికి కొంతమందికి సాధ్యమవుతుంది, కొంతమంది చూడకుండానే ఉంటారు అనేటువంటి విషయాన్ని ఆ భగవంతుడు తెలియచేస్తూ ఉన్నారు. సో ఇంకా ఆ రూపం యొక్క గొప్పతనాన్ని కూడా చెప్తూ ఉన్నారు. నీకు ప్రాప్తించిన ఈ విశ్వరూప దర్శనము ఏదైతే ఉందో, నాహం వేదైర్న తపస నా దానేన న చేజ్యయా శక్య ఏవం విదో ద్రష్టం దృష్టవానసి మాంయత. అంటే చెప్తున్నాడు ఇక్కడ భగవంతుడు, నీకు ప్రాప్తించినటువంటి, నీవు దర్శించుకున్నటువంటి ఈ విశ్వరూపం ఏదైతే ఉందో, అంటే నీకు లభించినటువంటి ఈ విశ్వరూప సందర్శనం వేద అధ్యయనము ద్వారా కానీ, నాహం వేదర్న చెప్తున్నాడు, వేద అధ్యయనం వలన కానీ, ఇంకా తపస్సుల వల్ల కానీ, నదానేన అంటున్నాడు, దాన ధర్మాల వలన కానీ, లేదా యజ్ఞ యాగాదుల వలన కానీ లభించదయ్యా. ఒక్క భక్తి ద్వారా మాత్రమే దర్శించగలిగేటువంటి ఈ విశ్వరూపము అంటూ చెప్తున్నాడు. సో అందుకే ఇంకా చెప్తున్నారు ఇక్కడ, ఓ అర్జున, అనన్య భక్తి చేత మాత్రమే నేను నీ ముందు నిలుచుని ఉన్న నన్నుగా యథార్థంగా తెలుసుకోబడతాను. ఓ పరంతప, ఈ విధంగా నా దివ్య దృష్టిని పొందిన పిదప నాతో ఏకీభవ స్థితిని పొందవచ్చు అంటూ, అంటే ఆ భగవంతుని యొక్క అనుగ్రహం పొందినటువంటి తర్వాత ఏ విధమైనటువంటి విషయం జరుగుతుందో చెప్తున్నారు ఇక్కడ. అంటే శ్రీకృష్ణ భగవానుడు కేవలము అనన్య భక్తియుత సేవ పద్ధతి ద్వారా మాత్రమే అర్థం కాగలడు. సో ఇక్కడ మనం అనుకుంటాం భగవంతుడు ఒక అవతారం కాదు, అవతారాలన్నిటికీ కూడా మూల ఆధారమైనటువంటి వాడు కృష్ణ భగవానుడు. సో ఈ అవతారాలన్నిటికీ కూడా ఆయనే ఆధారం, మూలాధారం. కృష్ణుడిగా వచ్చిన ఆయనే ఇక్కడ మొదటి అవతారం. కాబట్టి కృష్ణుడే అవతారం కాదు, ఈ అన్ని అవతారాలకు మూల ఆధారము ఆ కృష్ణ భగవానుడు. సో అందుకే ఆయన ఇక్కడ చెప్తూ ఉన్నటువంటి విషయం, శ్రీకృష్ణ భగవానుడు ఈ అన్ని అవతారాలకు మూలాధారమైనటువంటి సర్వ కారణ కారకుడైనటువంటి ఆ కృష్ణ భగవానుడు కేవలము అనన్య భక్తి చేత మాత్రమే ఆయన అర్థమవుతాడు అని చెప్తున్నాడు. సో భగవద్గీతను జ్ఞాన మార్గంలో అర్థం చేసుకోవడానికి ప్రయత్నించేటువంటి వాళ్ళు ఎవరైతే ఉన్నారో అప్రమాణిక వ్యాఖ్యాతలందరూ కూడా అవి వృధా ప్రయాసే అనేటువంటి విషయాన్ని, భక్తియుతమైనటువంటి సేవ, భగవద్గీత అంతా మనకు బోధిస్తూ ఉన్నటువంటిది భక్తి ద్వారా మాత్రమే ఆ భగవంతుడు అర్థమవుతాడు తప్ప ఏదో జ్ఞానాన్ని పొంది ఇంకేదో చేసి చేయడం కాదు. సో భక్తి ద్వారా భగవంతుడే ఇస్తాడు ఆ జ్ఞానం, ఆయన అర్థం చేసుకునేటువంటి అంశాన్ని మనకి అనేటువంటి విషయాన్ని చెప్తున్నారు. సో ఇక ఈ అధ్యాయంలోని చివరి శ్లోకం ఈ విధంగా మనకి తెలియపడుతూ ఉన్నటువంటి అంశము. సో ఆయన చెప్తున్నారు ఇక్కడ, మత్కర్మ కృన్మత్ పరమో మద్భక్త సంగవర్జితః నిర్వైర సర్వభూతేషు యస మామేతి పాండవ. సో పాండవుడైనటువంటి అర్జునుడితో కృష్ణ భగవానుడు అంటూ ఉన్నారు ఇక్కడ, ఓ అర్జున, కామ్య కర్మలు మానసిక కల్పనలమనే, ఆ మానసిక కల్పనం అనేటువంటి కల్మషముల నుండి, మనసులో కలిగేటువంటి ఆ కల్మషాలన్నిటి నుండి విముక్తుడై, అంటే వాటన్నిటినీ కూడా వదిలివేసి నా పట్ల భక్తితో ఉంటూ, అంటే ఆ భగవంతుడు దేవాది దేవుడైనటువంటి ఆ కృష్ణ భగవానుని పట్ల భక్తితో ఉంటూ, ఆ భగవంతుడు కొరకే కర్మ చేసేటువంటి వాడు, కర్మలను ఆచరించేటువంటి వాడు, నన్నే, అంటే ఆ భగవంతుడే తన జీవిత పరమలక్ష్యంగా చేసుకున్నటువంటి వాడు. అలాగే అదే కాకుండా ఇక అన్ని జీవుల ఎడ, సర్వభూతముల పట్ల విరోధ భావము లేకుండా ఉండేటువంటి వాడు, అంటే ప్రతి జీవి ఎడ మైత్రితో ఉండే, స్నేహభావంతో ఉండేటువంటి వాడు. సో అయినటువంటి భక్తుడు ఎవడైతే ఉంటాడో అతడు తప్పకుండా నన్ను చేరుకుంటాడు అర్జున అంటూ, సో ఆ కృష్ణ భగవానుల వారు ఈ భక్తుల యొక్క ఉద్దేశ్యము, భక్తులు ఏ విధంగా తనను పొందవచ్చో, ఏ విధంగా ఈ జనన మరణాలకు అతీతంగా ఉండవచ్చు అనేటువంటి విషయాలని తెలియచేస్తూ మనము ఆ భగవంతుని యొక్క కృప ద్వారా ఈరోజు
అందరికీ కూడా ఆ విశ్వరూప దర్శనము జరిగింది అని అనుకుంటున్నాను. హరే కృష్ణ. ధన్యవాదాలు అందరికీ కూడా, ఓపిగ్గా ఇంతసేపు ఉన్నటువంటి మీ అందరికీ. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. కృష్ణ